އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަން ތިއްބެވި ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތެރޭގެ ރަށްތަކަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅާ ގުޅޭގޮތުން އަޅުމެން މި ގެނެސްދޭ ލައިވް ކަވަރޭޖްގަ ރައީސުލްޖުމްހޫރިއްޔާ ދެން ވަޑައިގަތުމަށް ހަމަޖެހިފަ މިވަނީ ތ. އަތޮޅު ވަންދޫއަށް. ވަންދޫއިން ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ކުރިއަށްދާ ހަރަކާތްތައް ގެނެސްދިނުމަށްޓަކާ މިހާ ހިސާބުން ތ. ވަންދޫގަ ހުރި އަޅުމެންގެ ޓީމުން ޝާޒިޔާއާ ހަވާލުކޮށްލާނަން. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ތ. އަތޮޅަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ހަވަނަ ރަށަކަށް ވަޑައިގަންނަވާ ތ. ވަންދޫއަށް ވަޑައިގެންނެވުން. ރައީސްގެ މި ދަތުރުފުޅަކީ ހަމަ ރައްޔިތުންނާ ގާތުން ބައްދަލު ކުރެއްވުމާ އަދި ހަމަ ރަށްރަށުގެ ތަރައްޤީއަށް މި ކުރިއަށް ގެންދަވާ ކަންކަމާ ގުޅޭގޮތުން ކައުންސިލްތަކާ ރައްޔިތުންނާ މަޝްވަރާކޮށް، އަދި ހަމަ ސަރުކާރުން ރަށްރަށަށް މި ގެންގުޅުއްވާ ސިޔާސަތުތަކާ ތަސައްވުރު ހިއްސާކުރުމަށްޓަކާ އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. ވަންދޫއަށް ބަލާލާއިރުގަ ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ މި ރަށުގެ ގިނަ އަދަދެއްގެ ރައްޔިތުން ބަނދަރު ސަރަހައްދަށް އައިސް ތިބިކަން ފާހަގަކޮށްލެވޭ. ވަންދޫއަކީ ނިސްބަތުން އާބާދީ ކުޑަ ރަށެއް. މި ރަށުގެ އާބާދީއަށް ބަލާލާއިރުގަ ރަށުގެ އާބާދީއަކީ ގާތްގަނޑަކަށް 400 އެއްހާ މީހުން. އަދި ހަމަ ރަށުގަ ދިރިއުޅޭ އާބާދީއަކީ ގާތްގަނޑަކަށް 250އެއްހާ މީހުން. މި ރަށުގަ ސްކޫލްގަ ކިޔަވާ ދަރިވަރުންގެ އަދަދަކީ 75 ދަރިވަރުން. މި ރަށަށް ބަލާލާއިރުގަ މި ރަށުގަ ވެސް އާމްދަނީ ހޯދުމަށްޓަކާ މައިގަނޑު ގޮތެއްގަ ހަމަ ސަރުކާރުގެ ވަޒީފާތަކުގަ ހަމަ ގިނަ އަދަދެއްގެ ރައްޔިތުން އެބަ މަސައްކަތް ކުރޭ. އަދި ހަމަ އޭގެ އިތުރަށް މަސްވެރިކަމުގެ ސިނާއަތު ނުވަތަ މަސްވެރިކަމާ ގުޅޭ އެކި އެކި މަސައްކަތްތައް ވެސް ރަށުގަ އާމްދަނީ ހޯދުމަށްޓަކާ އެބަ ކުރިއަށް ގެންދޭ. މި ރަށަށް ބަލާލާއިރުގަ މި ރަށުގެ ބޮޑުމިނަކީ 26 ހެކްޓަރު. މި ރަށުގެ ހަމަ މަސައްކަތްތަކަށް އަޅުމެން ބަލާލާއިރުގަ ރަށުގެ ރައްޔިތުން މި ރަށަށް މިވަގުތަށް އެންމެ ބޭނުންވާ މަސައްކަތެއްގެ ގޮތުގަ ހަމަ ފާހަގަކުރެވިގެން މިދަނީ ރަށުގެ ބަނދަރާ ގިރާ ސަރަހައްދު ހިމާޔަތް ކުރުމަށްޓަކާ، ހިމާޔަތް ކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދެވުން. މިރަށު ބަނދަރަކީ ހަމަ ބޭރު ތޮށި ނުލާ ތަރައްގީ ކުރެވިފައި ބަނދަރަކަށް ވުމާ އެކީގަ މި ބަނދަރުގަ ދޯނިފަހަރު އަޅާފަ ބެހެއްޓުމާ އަދި ހަމަ މި އުޅަނދުތަކުގެ ރައްކާތެރިކަން ވަރަށް ކުޑަކޮށް އޮތް ހަމައެކަނި އެއްގަމު ތޮއްޓެއް މިވަގުތު މި ރަށުގެ ބަނދަރުގަ މިއޮންނަނީ. އެހެންކަމުން ރަށުގެ ރައްޔިތުންނަށް މިވަގުތު ތަރައްގީގެ ގޮތުން އެންމެ ބޭނުންވާ ކަންކަމުގެ ތެރޭގަ ރަށުގެ ބަނދަރު ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރެވިގެން ދިއުން، އަދި ރައްކާތެރި ބަނދަރެއްގެ ގޮތުގަ މި ބަނދަރު ތަރައްގީވެގެން ދިއުން މީ ހަމަ ރަށުގެ ކައުންސިލުން ވެސް ރައްޔިތުން އެންމެ ބޭނުންވާ ކަމެއްގެ ގޮތުގަ ފާހަގަ ކުރަމުން ގެންދާ މަސައްކަތްކަން ހަމަ ފާހަގަކޮށްލަން. މީގެ އިތުރުން ރަށުގެ ގިރާ ސަރަހައްދު ހިމާޔަތް ކުރެވިގެން ދިޔުމަކީ ވެސް ރަށުގަ ހަމަ މުހިއްމު މަސައްކަތެއް. މިރަށަކީ ހަމަ ބިން ކުޑަ ރަށަކަށް ވުމާއެކީގަ، މިރަށުގެ ބިމުގަ އިތުރު މަސައްކަތްތައް ކުރިއަށް ގެންދިޔުމާ، އިޤްތިޞާދީ މަސައްކަތްތަކާ އަދި ހަމަ ބޯހިޔާވަހިކަމުގެ ކަންކަމަށް ވެސް ހަމަ ރަށުގެ ބިން ހިމާޔަތް ކުރެވިގެން ދިޔުމަކީ ހަމަ ރަށަށް ވަރަށް މުހިއްމު މަސައްކަތަކަށް ވެފަ މިވަނީ. ރައީސުލްޖުމްހޫރިއްޔާގެ ލޯންޗުކޮޅު މިހާރު މިވަނީ ހަމަ މިރަށަށް ބަނދަރު ކުރެވިފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު ރަށަށް ފައިބާ ވަޑައިގަންނަވާނެ. އަޅުމެން މި ގެނެސްދެމުންދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ރ. ވަންދުއަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅު. މި ވަގުތުގެ މިރަށުގެ މޫސުމަށް ބަލާލާއިރުގަ ހަމަ ބަނަކޮށް ވިއްސާރަކޮށް އޮތްކަން ފާހަގަކުރެވޭ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ތ. ވަންދުއަށް ވަޑައިގަތުން އަޅުމެން ތިބޭފުޅުންނަށް މި ގެނެސްދެނީ އަދި ހަމަ މިރަށުން ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރްޙަބާ ދެންނެވުން. އާދެ، ރައީސަށް މިރަށުން މަރްޙަބާ ދަންނަވާފަނީ ކައުންސިލްގެ މެމްބަރުން އަދި ހަމަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއާ މި ރަށުގަ މި ހިންގަމުންދާ ސަރުކާރުގެ އެކި އެކި މުއައްސަސާތަކުގެ ވެރިން އެބަ ބައިވެރިވަޑައިގަންނަވާ. އަދި ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ހަމަ ރައީސަށް މަރްޙަބާ ދެންނެވުމަށްޓަކާ ބަނދަރު ސަރަހައްދަށް އައިސް ތިބިކަން ފާހަގަކޮށްލަން. މިރަށުގަވެސް ތަރައްގީގެ ބައެއް މުހިއްމު މަސައްކަތްތަކުގެ ފެށުން އެބަ ފާހަގަކުރޭ. އެގޮތުން ވަންދޫގަ އޭޓީއެމްގެ ޚިދުމަތް ގާއިމްކުރުމަށްޓަކާ ހަމަ އޭޓީއެމް ބެހެއްޓުމުގެ މަސައްކަތް ނިމި، އެ ޚިދުމަތް ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ފެއްޓިގެން ދާނެ. އަދި ރަށުގަ ކައުންސިލްގެ އާ އިމާރާތް ތަރައްގީ ކުރުމަށްޓަކާ ހަމަ އިމާރާތުގެ ބިންގާ އެޅުން ވެސް ރައީސްގެ މި ދަތުރުފުޅުގަ ފައްޓަވާކަން ފާހަގަކޮށްލަން. އެއަށް ފަހުގަ ދެން އޮންނާނީ މިރަށުގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރު ތަރައްގީ ކުރުމަށްޓަކާ އިމާރާތުގެ ބިންގާ އެޅުން. ދެން މި ރަށަށް މިވަގުތު ހަމަ މޫސުން ގޯސްކަން ފާހަގަކޮށްލަން. އެހެންނަމަވެސް ރައީސަށް މަރްޙަބާ ދެންނެވުމަށްޓަކާ ރަށުގެ ހަމަ ގިނަ އަދަދެއްގެ ރައްޔިތުން ބަނދަރު ސަރަހައްދަށް ޖަމާވެފަވޭ. އަދި ރައީސްގެ މި ދަތުރުފުޅުގަ މިރަށުގަ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން ވެސް ކުރިއަށްދާނެ. ރައީސްގެ މި ދަތުރުފުޅުގަ މި މަރުޙަބާ ދެންނެވުމަށްފަހު ދެން ކުރިއަށްދާނީ މިރަށުގެ ބައެއް މުހިންމު މަޝްރޫޢުތައް ފެށުމުގެ މަސައްކަތް. އެއަށް ފަހުގަ ހަމަ އޮންނާނީ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރުން. މިހާ ހިސާބުން މިވަގުތު ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތެރޭގެ ރަށްތަކަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މިއަދު ތިންވަނަ މަންޒިލެއްގެ ގޮތުން ތާ އަތޮޅު ވަންދޫއަށް ވަޑައިގަތުމުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށް، މި މަރުޙަބާ ދެންނެވުން. މި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ މިއަދު އެމަނިކުފާނު އެންމެ ފުރަތަމަ ވަޑައިގެންފަ މިވަނީ ތާ އަތޮޅު ކަނޑޫދޫއަށް. އެއަށްފަހު އެމަނިކުފާނު ތާ ހިއްލަންދޫއަށް ވެސް މިއަދު ވަނީ ވަޑައިގަންނަވާފަ. މި ދަތުރުފުޅުގަ އެމަނިކުފާނު ގެންދަވަނީ އަތޮޅުތެރޭގެ ރަށްތަކުގަ ތަރައްގީގެ ގޮތުން ގިނަ މަޝްރޫޢުތަކެއް ފައްޓަވާ ދެއްވަމުން. އެގޮތުން މި މިއަދު ވަންދޫގަ މި ފައްޓަވާދެއްވުމަށް ހަމަޖެހިފައިވާ ބައެއް މަޝްރޫޢުތަކަށް ބަލާލާއިރުގަ، ވަންދޫގަ ބީއެމްއެލްގެ އޭޓީއެމްއެއް ގާއިމްކުރުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި ގާއިމްކޮށް، އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތު އޮންނާނެ. އަދި މީގެ އިތުރުން ވަންދޫގަ އަލަށް މި އިމާރާތްކުރާ ކައުންސިލް އިދާރާގެ ބިންގާ އެޅުން ވެސް އޮންނާނެ. މީގެ އިތުރުން ވަންދޫގަ އަލަށް މި އިމާރާތްކުރާ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވެސް އޮންނާނެ. އަޅުމެން ހަމަ މި ރަސްމިއްޔާތަށް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ މި އަތޮޅު ތެރޭގެ ރަށްތަކަށް ފައްޓަވާފައިވާ ސިލްސިލާ ދަތުރުފުޅުތަކުގެ ތެރެއިން ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގެ އެންމެ މުހިއްމު އެއް ބޭނުމަކީ އަތޮޅު ތެރޭގެ މި ރަށްރަށަށް މި ދިމާވެފައިވާ ދަތިތަކާ އަދި ރައްޔިތުން މި ބޭނުންވާ ކަންތައްތައް އޮޅުންފިލުވާ، ތަރައްގީގެ ދާއިރާއިން ކުރެވިގެންދާ މަސައްކަތްތަކާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތުތައް ހިއްސާކުރެއްވުން. އަދި މިވަގުތު މި ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅުގަ މިއޮތީ ވަންދޫގަ ބެންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ހުޅުވުން. الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލް ޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޒީރުން، ދާއިރާގެ މެމްބަރު، ބީއެމްއެލްގެ ޗެއާޕާސަން، ބީއެމްއެލްގެ ސީއީއޯ، ކުންފުނިތަކުގެ ވެރިން، ކައުންސިލްގެ ރައީސް، ވަންދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، މިއަދުގެ މި ރަސްމިއްޔާތަކީ މިރަށުގަ އޭޓީއެމްގެ ޚިދުމަތް ފެށުމަށް ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. މިހާ ހިސާބުން އަޅުގަނޑު މި ދަންނަވާލަނީ މިރަށުގެ އޭޓީއެމް ޚިދުމަތް ފައްޓަވާދެއްވުމަށް ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލް ޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް. އަރިހުގަ ވަޑައިގަންނަވާނީ ޗެއާޕާސަން، ސީއީއޯ، މެމްބަރު އަދި ކައުންސިލް ރައީސް. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ތާ ވަންދޫއަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މިރަށުގަ އޭޓީއެމްގެ ޚިދުމަތް ފައްޓަވާ ދެއްވުން. މި ޚިދުމަތް ރަށުގަ ރަސްމީކޮށް މި ފައްޓަވާ ދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ހަމަ އޭގެ އިތުރަށް ބީއެމްއެލްގެ އިސްވެރިންނާ އަދި ހަމަ ކައުންސިލްގެ ފަރާތުން އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. ރައީސްގެ މުހިއްމު ސިޔާސަތެއް ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމްތައް ތަރައްގީ ކުރެވި، އޭޓީއެމްގެ ހިދުމަތް ނުވަތަ ފަސޭހައިން ފައިސާ ނަގާ ޖަމާކުރެވޭނެ މި ހިދުމަތް ޤާއިމްވެގެން ދިޔުމަކީ. އެހެންކަމުން މިހާރު މި ކުރިއަށް ގެންދާ މަސައްކަތްތަކާ އަދި ހަމަ މި ދަތުރުގެ ތެރެއިން ރަށްރަށުގަ އޭޓީއެމް ޤާއިމްކުރުމުގެ މަސައްކަތުގެ ދަށުން މިހާތަނަށް ޖުމްލަ 12 އަތޮޅެއްގަ މިވަނީ ހަމަ އޭޓީއެމްގެ ހިދުމަތް ޤާއިމްކުރުމުގެ މަސައްކަތް ނިމިފަ. 12 އަތޮޅެއްގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށްތަކެއްގަ ހަމަ އޭޓީއެމް މެޝިން ބަހައްޓާ އޭޓީއެމްގެ ޚިދުމަތް މިވަނީ ފެށިގެން ގޮއްސަ. ސަރުކާރުގެ އަމާޒަކީ އަންނަ އަހަރުގެ މާޗް މަހުގެ ކުރިން ރާއްޖޭގެ ހުރިހާ ރަށަކަށް އޭޓީއެމްގެ ޚިދުމަތް ފުޅާކުރުން. ކުރިއަށް ދެން އޮންނާނީ މި ރަސްމިއްޔާތުގަ މި ޚިދުމަތް ފެށުން ފާހަގަކުރުމަށްޓަކާ ހަމަ ބީއެމްއެލްގެ ފަރާތުން ކައުންސިލަށް ހަނދާނީ ފިލައެއް އެރުވުން. ފިލާ އަރުއްވާ ދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މިރަށުގަ އަދިވެސް ހަމަ ބައެއް މުހިންމު މަޝްރޫޢުތައް ފެށުން ކުރިއަށް ދާން މިހާ ހިސާބުން. އަޅުމެން ދެން މި ރަށުން ގެނެސްދޭނީ މިރަށުގެ ކައުންސިލް އިދާރާގެ ބިންގާ އެޅުން ނުވަތަ ކައުންސިލްގެ އާ އިމާރާތް ތަރައްގީ ކުރުމަށްޓަކާ މި ކުރިއަށް، ކައުންސިލްގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު، މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ކައުންސިލް އިމާރާތުގެ މަސައްކަތަކީ ރަށްރަށަށް ކައުންސިލްތަކަށް މި ދިމާވެފައިވާ ޖާގައިގެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ ސަރުކާރުން ކުރިއަށް ފަށާ ހަމަ ވަރަށް މުހިއްމު މަސައްކަތެއްކަން ފާހަގަކޮށްލަން. މިގޮތުން ރާއްޖޭގެ 100އަށްވުރެ ގިނަ ކައުންސިލް އިމާރާތް ކުރުމަށްޓަކާ މިހާރުވެސް ވަނީ ހަވާލުކުރެވިފަ. މިހިސާބުން އަޅުމެން މި ގެނެސްދެނީ ތާ ވަންދޫގަ ކައުންސިލް އިމާރާތުގެ ބިންގާ އެޅުމަށްޓަކާ މި ރަސްމިއްޔާތު ވަގުތު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ހުރީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަނީ މި އުއްމަތަށް ކައުކުރެއްވި ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. މި ޞަލަވާތާ ސަލާމްގަ އެމާތް ނަބިއްޔާގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރ އޮފް ސިޓީސް، ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް. މި އުފާވެރި ރަސްމިއްޔާތު ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން ފައްޓަވާދެއްވީ ތާ ވަންދޫ ސްކޫލްގެ ގްރޭޑް 2ގެ ދަރިވަރު އިސްމާއިލް މިކުޔަލް ޙުސެން އަފީފް. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ މިރަށުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޒަޢާމަތުގަ އިމާރާތްކުރުމަށް ހަމަޖެހިފައިވާ ކައުންސިލް އިދާރާގެ އާ އިމާރާތުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވާދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ސިޓީސް، ލޯކަލް ގަވަރމަންޓް އެންޑް ޕަބްލިކް ވާކްސް، އޮނަރަބަލް އާދަމް ޝަރީފް ޢުމަރުގެ އަރިހުން. އަރިހުގަ ވަޑައިގަންނަވާނީ ތާ ކިނބިދޫ ދާއިރާގެ މަޖިލިސް މެމްބަރ އަލްފާޟިލް ޢަލީ އަޝްރަގް، ތާ ވަންދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޝިޔާޒް އިބްރާހިމް. ޝުކުރިއްޔާ. ވަޑައިގެން ދެއްވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ވަންދޫގެ ބައެއް މުހިއްމު މަޝްރޫޢުތަކުގެ ޢަމަލީ މަސައްކަތް ފެށުން. އެގޮތުން ފުރަތަމަ ކަމަކަށް ހަމަ ރަށުގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ މި އޭޓީއެމް ބެހެއްޓުމުގެ މަސައްކަތް ނިމި، އެ ހިދުމަތް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިވަނީ މި ރަށުގަ އިފްތިތާޙުކޮށްދެއްވާފަ. ކުރިއަށް ދެން މި ރަށުގަ އޮންނާނީ ވަންދޫ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީ ކުރުމަށްޓަކާ މި އެކަމުގެ ބިންގާ އެޅުން. އަޅުމެން ހަމަ މި ރަސްމިއްޔާތުވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. މި ވަގުތު ހަމަ މިރަށަށް ވާރޭވެސް ވެހެމުންދާކަން ފާހަގަކޮށްލެވޭ. އަޅުމެން ސްޓޫޑިއޯ ހަވާލުކޮށްލުމަށްފަހު އަނެއްކާވެސް ކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަތޮޅު ތެރޭގެ ރަށްތަކަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ތާ އަތޮޅު ވަންދޫއަށް ވަޑައިގެން އެ ރަށުގަ ދެ މަޝްރޫޢެއް، އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތާ އަދި އޭގެ އިތުރުން އަލަށް މި އިމާރާތް ކުރެވޭ ކައުންސިލް އިދާރާގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވަގުތުން. ފާހަގަކޮށްލަން ޖެހޭ، ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ގާއިމްކުރުމަކީ ސަރުކާރު މިއަހަރު ތެރޭގަ ފަށާފަވާ ހަމަ ވަރަށް ބޮޑު މަޝްރޫއެއް. އެގޮތުން މިހާތަނަށް މި ރާއްޖޭގެ 14 އަތޮޅެއްގަ މި ވަނީ، 13 އަތޮޅެއްގަ މި ވަނީ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމްތައް ގާއިމްކޮށް ނިންމާފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ތާ އަތޮޅުގެ އަށް ރަށެއްގަ އޭޓީއެމްގެ ހިދުމަތް ފެށިގެން ދާނެ. މިއާ އެކީގަ ތާ އަތޮޅުގެ ހުރިހާ ރަށެއްގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމްގެ ހިދުމަތްތައް ލިބިގެން ދާނެ. އޭޓީއެމް ގާއިމްކުރުމަކީ މި އަމިއްލަ ފަރުދުންނާ ވިޔަފާރިތަކަށް މީގެ ސަބަބުން ބޮޑު ފައިދާތަކެއް ލިބިގެންދާނެ ކަމެއް ކަމަށް ސަރުކާރުން ވިދާޅުވޭ. މީ މާލީ ބާރުވެރިކަން އިތުރުކުރުމަށްޓަކާ ހަމަ ސަރުކާރުން ފަށާފަވާ މަޝްރޫއެއްކަން ފާހަގަކޮށްލެވޭ. މި ހުޅުވިގެންދާ އޭޓީއެމް ތަކުން ހަމަ މި އަމިއްލަ ފަރުދުންނާ ވިޔަފާރިތަކަށް 24 ގަޑިއިރު ފައިސާ ނެގުމާ ފައިސާ ޖަމާކުރުމުގެ ހިދުމަތް ލިބިގެން ދާނެ ކަމަށް ބޭންކް އޮފް މޯލްޑިވްސް އިން މިވަނީ ވިދާޅުވެފަ. އޭޓީއެމްއާ އެކީގަ ހަމަ މި މާލީ ނިޒާމްގެ ތެރެއަށް މި ވަންނަ ފައިސާގެ އަދަދު އިތުރުވެގެން ދާނެ ކަމަށާ އަދި މީގެ ސަބަބުން ހަމަ މި ބޭންކް އޮފް މޯލްޑިވްސް އިން އާއްމުންނަށް، ކަސްޓަމަރުންނަށް، އެ ބޭންކްގެ ކަސްޓަމަރުންނަށް މި ދޫކުރާ ލޯނުގެ އަދަދު އިތުރުވެގެން ދާނެ ކަމަށް ބޭންކް އޮފް މޯލްޑިވްސް އިން މިވަނީ ވިދާޅުވެފަ. އެހެންކަމުން މި މަޝްރޫއަކީ ވަރަށް މުހިއްމު މަޝްރޫއެއްގެ ގޮތުގަ ސަރުކާރުން ފާހަގަކުރައްވާ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ އެންމެ މުހިއްމު އެއް ބޭނުމަކީ އަތޮޅު ތެރޭގެ ރަށްރަށަށް ވަޑައިގެން ރަށްރަށުގެ ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ ބައްދަލު ކުރެއްވުން. އަދި މީގެ އިތުރުން ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާ ރަށްރަށުގެ ރައްޔިތުންނާ މި ދަނީ ބައްދަލު ކުރައްވަމުން. މި ބައްދަލު ކުރެއްވުމުގަ އެ ރަށަކަށް ދިމާވެފަވާ މި ކަންތައްތައް ހައްލުކޮށްދިނުމަށްޓަކާ ސަރުކާރުން މި ގެންގުޅުއްވާ ސިޔާސަތުތަކާ ސަރުކާރުގެ އަމާޒު އެމަނިކުފާނު ދަނީ ހިއްސާ ކުރައްވަމުން. އެގޮތުން މިއަދު އެމަނިކުފާނު މި ތާ އަތޮޅު ކަނޑޫދޫއަށް ވަޑައިގެން ކަނޑޫދޫ ރައްޔިތުންނާ އެކީގަ ބޭއްވި ބައްދަލުވުމުގަ ވެސް ހަމަ ވަރަށް ބޮޑަށް ވެސް ކަނޑޫދޫއަށް ސަރުކާރުން ކޮށްދެއްވާނެ ކަންތައްތަކާ ގުޅޭގޮތުން ވަނީ މަޝްވަރާ ކުރައްވާފަ. ކަނޑޫދޫ އަޅުމެންނަށް ފާހަގަވެގެން މި ދަނީ ވަރަށް ބޮޑަށް ވެސް ދަނޑުވެރި ރަށެއްގެ ގޮތުގަ ހާއްސަކޮށް މިރުސް ހެއްދުމުގަ ރާއްޖޭގަ މަޝްހޫރު ރަށެއްގެ ގޮތުގަ ކަނޑޫދޫ އެބަ ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ކަނޑޫދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ވާހަކަފުޅު ދައްކަވަމުން ވިދާޅުވެފަ މި ވަނީ، އެސްޓީއޯއިން މިރުސް އެތެރެ ކުރިޔަސް ކަނޑޫދޫގެ ދަނޑުވެރިންނަށް ގެއްލުމެއް ނުވާނެކަމުގެ ޔަގީންކަން ދެއްވާ ކަމަށް. އެގޮތުން ރައީސްގެ ވާހަކަފުޅުގަ ވަރަށް ބޮޑަށް ވެސް މި މިރުހުގެ ބާވަތްތައް އެސްޓީއޯ މެދުވެރިކޮށް އެތެރެކުރަން ނިންމި ނަމަވެސް، މި ރަށުގެ ދަނޑުވެރިންނަށް އޭގެ އެއްވެސް ގެއްލުމެއް ނުވާނެ ގޮތަކަށް އެކަން ކުރިއަށް ގެންދަވާނެކަމުގެ ޔަގީންކަން މިވަނީ ކަނޑޫދޫގެ ދަނޑުވެރިންނަށް ދެއްވާފަ. އަދި އެސްޓީއޯއަށް ގަނެވޭނެ ގޮތްވެސް ހަދާނެ ކަމަށާ، ދަނޑުވެރިން މި ނިންމުމާމެދު ކަންބޮޑުވާން ނުޖެހޭނެ ކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ދެއްވާފަ. މި ޖަލްސާގަ ވާހަކަފުޅު ދައްކަވަމުން ރައީސުލްޖުމްހޫރިއްޔާ މީގެ އިތުރުން ވެސް ހަމަ މި ކަނޑޫދޫއަށް ސަރުކާރުން މި ގެންގުޅުއްވާ ސިޔާސަތުތަކާ ކޮށްދެއްވަން ހަމަޖެހިފަވާ ކަންތައްތަކާ ގުޅޭގޮތުން ވަނީ ވާހަކަފުޅު ދައްކަވާފަ. އެގޮތުން އެ ރަށުގަ ހުއްޓިފަވާ ފެނާ ނަރުދަމާގެ މަސައްކަތް ހާއްސަ އިސްކަމެއް ދެއްވައިގެން ކުރިއަށް ގެންދަވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. އެގޮތުން މިހާރު އެ މަސައްކަތް ކުރިއަށް ގެންދާ ކޮންޓްރެކްޓަރު އަމަލުކޮށްފަވާ ގޮތް ބަލާ ކޮންޓްރެކްޓަރ ބާތިލްކޮށް އެ މަސައްކަތް އެމްޑަބްލިއުއެސްސީއާ ހަވާލުކުރައްވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި. އަދި ހިދުމަތް ރައްޔިތުންނަށް އެންމެ އަވަހަށް ލިބޭނެ ގޮތް ހަމަޖެއްސުމަށްޓަކާ މަސައްކަތް ކުރައްވަމުން ގެންދަވާ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ކަނޑޫދޫ ރައްޔިތުންނާއެކު ބޭއްވި ބައްދަލުވުމުގަ ވިދާޅުވެފަ. އަދި ރަށުގެ ސިއްހީ މަރުކަޒުގެ އެކްސްޓެންޝަން އިމާރާތުގެ މަސައްކަތްވެސް ލަސްވާ ސަބަބުތައް ދެނެގަނެ، މަސައްކަތް ވީހާވެސް އަވަހަކަށް ނިންމޭ ގޮތަށް ކަންކަން ހަމަޖައްސަވާ ދެއްވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ކަނޑޫދޫ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްކެވި ވާހަކަފުޅުގަ މިވަނީ ވިދާޅުވެފަ. އަދި މި މަސައްކަތް ލަސްވެފަ ވަނީ ސަރުކާރުން ފައިސާ ހަމަޖައްސާ ނުދީގެން ނޫންކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ރައްޔިތުންނާ ހިއްސާ ކުރައްވާފަ. އަދި މީގެ އިތުރުން ވެސް މި ޖަލްސާގަ ވަނީ ކަނޑޫދޫ ބަނދަރުގަ ވަކި ޖެޓީއެއް ގާއިމްކުރުމާ، ކަނޑޫދޫ ބިން ހިއްކުމުގެ މަޝްރޫއާ، މަގުހެދުމުގެ މަޝްރޫއުގެ އެއްބަސްވުންތަކުގަ ސޮއިކުރައްވާފަ. ބަނދަރުގަ ވަކި ޖެޓީއެއް ގާއިމްކުރުމުގެ މަޝްރޫއު، ކަނޑޫދޫ ބިން ހިއްކުމުގެ މަޝްރޫއުގެ އެއްބަސްވުމުގަ މި އިމާރާތްކުރުމާ ގެދޮރުވެރިކަމާ ބިނާރާ ބެހޭ ވުޒާރާގެ ފަރާތުން ސޮއިކުރައްވާފަ މިވަނީ ވަޒީރު. އަދި އެމްޓީސީސީގެ ފަރާތުން ސޮއިކުރެއްވީ މެނޭޖިން ޑިރެކްޓަރ އަޙްމަދު ސައުދީ. މީގެ އިތުރުން ކަނޑޫދޫ މަގުހެދުމުގެ މަޝްރޫއުގެ އެއްބަސްވުމުގަ އިމާރާތްކުރުމާ ގެދޮރުވެރިކަމާ ބިނާރާ ބެހޭ ވުޒާރާގެ ފަރާތުން ވަޒީރު ސޮއިކުރެއްވިއިރު، ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑްގެ ފަރާތުން ސޮއިކުރެއްވީ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ނަޒީމް. ފާހަގަކޮށްލަންޖެހޭ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތެރޭގެ ރަށްތަކަށް ކުރައްވާ ދަތުރުފުޅުގަ އެމަނިކުފާނުގެ އަރިހުގަ މި އެކިއެކި ވުޒާރާތަކުގެ ވަޒީރު މިދަނީ ބައިވެރިވަޑައިގަންނަވަމުން. އަދި މީގެ އިތުރުން އެކިއެކި ކުންފުނިތަކުގެ އިސް ވެރިންވެސް މި ދަތުރުފުޅުގަ އެމަނިކުފާނުގެ އަރިހުގަ ވަޑައިގަންނަވާކަން ފާހަގަކޮށްލަންޖެހޭ. އަދި ރަށްރަށަށް މި ދިމާވެފަވާ މި ދަތިތަކާ އަދި ހުއްޓިފަވާ ބައެއް މަޝްރޫޢުތައް އަވަސްކުރެވޭނެ ގޮތްތަކާ ގުޅޭގޮތުން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ މި އެކިއެކި ވުޒާރާތަކާ އަދި ކުންފުނިތަކުގެ އިސްވެރިންނާ އެކީގަ މި ދަނީ މަޝްވަރާ ބައްދަލުވުންތައް ބާއްވަމުން. ހާއްސަ ގޮތެއްގަ ކައުންސިލްތަކާ އެކީގަ މި ބޭއްވޭ ބައްދަލުވުމުގަ ކައުންސިލްތަކަށް މި ދިމާވެފަވާ ދަތިތަކާ ރަށްރަށުގެ ތަރައްގީއަށްޓަކާ ކައުންސިލްތަކުން ބޭނުންވާ ކަންތައްތައް ރައީސުލްޖުމްހޫރިއްޔާ މިދަނީ ހިއްސާ ކުރައްވަމުން. އަދި އެ ކަންކަން ސަރުކާރުގެ ފަރާތުން ކޮށްދެވޭނެ ގޮތްތަކާ ގުޅޭގޮތުން ފުޅާ ދާއިރާއެއްގަ ހަމަ މި ބައްދަލުވުންތަކުގެ ތެރެއިން މަޝްވަރާ ކުރެވިގެން ދާކަން ފާހަގަކޮށްލަން ޖެހޭ. ފާހަގަކޮށްލަން ޖެހޭ މި ދަތުރުފުޅުގެ އެންމެ މުހިއްމު އެއް ބޭނުމަކީ މި ކައުންސިލްތަކާ ރައްޔިތުންނާ ގާތަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެން އެ ބޭފުޅުންގެ މިހުރި ކަންބޮޑުވުންތައް އަޑުއައްސަވާ، ރަށްރަށުގެ ހަމަ ތަރައްގީއަށް ކުރެވިދާނެ މަސައްކަތްތަކާ ގުޅޭގޮތުން ވާހަކަފުޅު ދެއްކެވުމުން. އަދި މިހާ ހިސާބުން އަޅުމެން މި ހަވާލުކުރަނީ ވަންދޫ. އަދި މިހާ ހިސާބުން އަޅުމެން މި ގެނެސްދިން ލައިވް ކަވަރޭޖް ނިންމާލާފަ ވަކިވެލާނަން. ކުރިއަށް ހުރި ވަގުތުތަކުގަވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. ވައްސަލާމު ޢަލައިކުމް.